농사를 시작하는 김장작물을 심기가 굉장히 중요합니다. 그래서 죄송합니다. 자, 판장님, 아까 저기 본부장님 계신 데 가서 쳐주십시오. 지금 우리가 지난주까지 밭 갈무리를 다 했는데요. 소독하는 거야? 지금 저희가 우리 상동호수공원에서는 정원 텃밭과 생태 텃밭으로 도시 텃밭, 도시농부들이 도시 텃밭으로 이렇게 도시농부 활동을 하는데요. 우리가 기준을 세우고 있습니다. 오무 5가지를 하지 않는 오무 농법과 그 다음에 자원을 순환하는 자원순환 농법으로 같이 하고 있죠. 그래서 오무 농법으로 자원순환으로 하기 위해서 혼작을 합니다. 그래서 한 공간에 서로 상호 보완으로 자랄 수 있는 질소 비료가 많이 필요한 비료가 많이 다비성으로 비료를 많이 요하는 작물과 그 다음에 질소 고정 능력을 가지고 있는 작물과 같이 혼작을 해서 비료를 안 주고도 공기 중에 있는 질소를 잡아오는 작물이 질소가 많이 필요한 비료가 필요한 다비성 작물을 지원하면서 이렇게 상호 보완으로 키우게 하려고 작물 배치를 하고요. 또 작물이 키가 큰 작물과 또 키가 작게 자라는 작물, 또 지피성 작물로 또 구분해서 미로도 장단 있게 높낮이로 키우고 또 면으로도 지피로도 또 넓고 좁게 이렇게 다양한 혼작으로 키우면서 5가지 이상을 심습니다. 이 공간에. 그래서 우리 정원 텃밭은 꽃밭 같은 정원, 또 정원 같은 텃밭, 텃밭 같은 정원입니다. 그래서 가운데는 정원입니다. 나무가 있죠. 꽃나무, 야생화, 그 다음에 꽃나무 중에서도 또 철쭉류가 많고요. 그 다음에 유실수도 있습니다. 유실수는 산수유, 블루베리가 아닌 아로니아, 블루베리보다도 뭐 20배 이상 효능이 있다는 아로니아가 군데군데 밭에 있고요. 그 다음에 허브가 있습니다. 허브는 라벤더하고 로즈마리, 그 다음에 지피 허브로는 애플민트, 초코민트, 이렇게 나무와 또 꽃과 작물과 이렇게 같이 키우는데 가운데는 정원입니다. 그래서 정원을 유지해야 돼요. 우리 악교목으로 군데군데 산수유 나무가 있잖아요. 산수유 나무 아래 또 아로니아가 있고, 그 다음에 산수유는 봄에 일찍 꽃이 피고요. 아로니아는 여름에 수확을 합니다. 그 다음에는 철쭉류가 봄에 아주 꽃을 예쁘게 볼 수 있는 철쭉류가 있고요. 그 아래는 이게 우리가 기피식물로 심지만 메리골드를 심어서 꽃도 보고 또 이 꽃으로 꽃차도 만들고 또 염색도 하고 천연 염색도 하고 하지만 얘는 기피 식물입니다. 벌레가 들어오게 하는, 벌레가 기피하는 식물이어서 벌레가 들어오게 하기 위해서 심어서 그걸 또 프로그램으로 활용하는 거죠. 그 다음에 이제 아래 지피로 또 기피 식물인데 허브를 심습니다. 애플민트나 또 초코민트. 그래서 그 애플민트나 초코민트도 벌레가 싫어하는 기피 식물이어서 심는데 그걸 가지고 우리는 또 효소도 만들고 차도 만들고 이렇게 프로그램을 합니다. 그래서 꼭 필요한 식물과 작물을 혼작으로 하고 있는데요. 이제 상반기에는 여름 작물로 과채류, 엽채류 이렇게 심죠. 그래서 과채류 뭐뭐 심었어요? 토마토, 고추 심었고요. 엽채류는 쑥과 상추 이렇게 심었습니다. 그래서 가운데 정원을 그대로 유지하시면서 양쪽에 여분 공간에 과채류, 엽채류 심고요. 이제 김장 작물은 또 여름 작물을 다 수확을 해서 갈무리를 하면서 그대로 봄에 우리 있던 정원이 그대로 유지되어 있어야 합니다. 그런데 이제 우리가 우리가 이런 작물을 심고 이런 작물은 심지 맙시다 하고 약속한 작물 외에 내가 우리 텃밭은 너무 예쁘게 하고 싶다. 그래서 특별한 걸 좀 하다 보면 이제 그 밭은 좀 특별해져요. 예뻐가지고. 그런데 이 기존에 있는 정원에 심어진 나무에 좀 피해가 가고 또 그걸로 인해서 우리는 농약을 하지 않습니다. 그런데
좀 벌레들이 좀 많아졌어요. 그래서 오늘 아침에 그런 현상이 있어서 그 부분만, 지금 뭐 벌레가 저를 손을 쏘고 막 이랬는데 그 부분만 좀 벌레를 죽이는 조치를 하고 있습니다. 그래서 지금 오늘은 여름 작물을 다 갈무리를 했는데 지금 남겨두실 건 가운데 정원은 그대로 유지가 돼야 됩니다. 산수유 나무, 그 다음에 아로니아, 그 다음에 허브, 메리골드까지. 근데 메리골드를 우리가 심을 때 봄에 심으면서 깊이 식물로 심을 때 양쪽에만 심자고 했어요. 근데 가운데 심어서 지금 김장작물을 심을 공간에 메리골드가 좀 공간을 차지하고 있으면 그건 좀 빼주셔도 되고요. 이렇게 보시면 판타지 어린이집 보면 앞에만 심었죠. 뒤쪽으로 심고요. 이렇게 심어 놓으시면 얘는 빼지 않고 캐지 않고 그대로 김장작물 수확할 때까지, 김장할 때까지 유지를 하시면 됩니다. 그리고 이제 저희가 9월달 토요농구학교에서는 이 메리골드를 따서 천연 염색하기를 합니다. 토요농구학교 때. 그때 같이 활용하시면 되겠고요. 그 다음에 이 가운데는 작물이 그대로 유지가, 그 식물이 유지가 돼야 돼요. 근데 여기 한번 보시면, 밤마다 한번 보십시오. 나무, 여기는 우리 판타지 어린이집 밭에는 지금 아로니아가 굉장히 많이 달려있죠. 이제 저렇게 수확하시면 되고요. 가운데 비어있는 공간이 라벤더, 허브가 살았던 곳이에요. 그런데 죽었어요. 그래서 이렇게 공간이 비어있으면 안 돼요. 예. 그래서 이제 이 공간에 또 허브를 저희가 심어 드릴 거예요. 근데 이 공간은 양쪽 공간에다가 이제 김장작물을 심는데 오늘은 무하고 배추를 심을 거예요. 그리고 지금 우리가 여름 동안 여름 작물을 심고 또 수확을 하면서 밭 상태가 좀 갈무리가 잘 안 된 게 있고 또 토양을 좀 개량해야 돼서 토양 개량제와 또 토양을 소독하는 토양 소독제가 뿌려져 있는 상태예요. 그래서 얘를 잘 얘가 땅속으로 들어갈 수 있도록 섞어 주셔야 되는데요. 어떻게 섞으시냐면 이렇게 호미로 이렇게 해서 평평하게 하면서 이렇게만 해주시고 군데군데 우리 안수탭이 있는 거 이렇게 섞어주시고 이렇게 해주시면 돼요. 자, 여긴 그렇게 해놓으신 것 같은데요. 이렇게 해서 얘 지금 토양 개량제가 위에 올라와 있는데 얘가 땅속으로 들어갈 수 있도록 먼저 밭 고르기를 먼저 하신 다음에 그 다음에 이제 모종을 심으시는데요. 자, 모종은 지금 자료 받으셨죠? 30cm 간격으로 심습니다. 원래 30cm에서 40cm 간격으로 심는데 배추만 심어야겠다 그러면 40cm 간격으로 심습니다. 제식거리가. 근데 우리는 배추 하나, 무 하나 이렇게 간격을 두면서 심어서 30cm 간격으로 심으면 돼요. 30cm는 이 호미자루 한 자루 간격이 30cm예요. 그래서 간격을 여기 틀에서 30cm 표시하고 그 다음에 여기서 30cm, 여기 30cm 이렇게 하시면 돼요. 이렇게. 그래서 여기가 이제 심어야 될 위치예요. 그 다음에 또 얘가 이렇게 한 자루에서 여기 30cm. 그래서 사방 30cm, 사방 호미자루가 이렇게 돼서 가로 30, 세로 30 공간에 이제 배추 하나, 무 하나를 심는데 배추만 쫙 심고 무만 쫙 심는 게 아닙니다. 배추 하나 심고 무 하나 심고 해서 우리 면적이 한 틀밭에 작은 밭은 20개, 큰 밭은 40개 이렇게 무 40개, 배추 40개 이렇게 모종을 작년에는 심었는데 작년에는 우리가 이제 모종을 이렇게 얘를 트레이라고 하는데요. 이 트레이에서 세치포트로 한번 옮긴 다음에 30개가 들어있는 그 포트에서 심었어요. 근데 오늘은 이제 트레이를 심으면서 얘가 35개예요. 그래서 무 35개, 배추 35개씩을 나눠 드릴 거예요. 그 위에 물을 주시면 됩니다. 오늘은 그런 순서대로 하는데 얘를 구멍을 너무 크게 파면 얘가 쑥 들어가요. 그래서 얘 이 배추잎이 이 줄기가 흙에 묻히면 안 돼요. 벌레가 침투하니까요. 그래서 가능하면 이게 뿌리를 감싸고 있는 분 얘만 흙 속에 묻힐 수 있도록 심어주시면 되고요. 자, 무 보시면
감사합니다. 자, 무가 이렇게 돼 있는데 잘 빼셔야겠죠, 트레이에서. 이렇게 빼시면, 지금 보시면 아래 두 잎이나 세 잎, 동그랗게 나온 건 씨앗에서 발화될 때 나오는 떡잎이에요. 얘가 노래져서 있는데, 얘를 일부러 떼지 마시고, 그냥 그 상태로 심어주시는데, 얘는 무는 보면 얘가 줄기가 아니고 무가 될 뿌리예요. 그래서 얘는 어디까지 심냐면, 이렇게 여기까지 심어주셔야 돼요, 흙을. 여기 배추처럼 여기까지만 심어 놓으면 얘가 무가 안 돼요. 넘어지고요. 그래서 얘는 조금 더 깊게 덮는 거죠. 그래서 여기까지 보이시죠? 여기까지 꼭 묻으시고 그 다음에 흙이 여기까지 가게 하는데 얘도 마찬가지로 얘 속에서 나오는 본잎, 생장점 여기에 흙이 들어가면 또 자라지 않습니다. 그리고 흙이 들어가면 얘 부드러운 순에 벌레가 빨리 침투해요. 딱 잘라버려요. 그러니까 여기까지는 흙이 들어가지 않고 가능하면 요 부분까지만 흙을 대고 묻어주시고요. 이렇게 우리 직원들이 캐서 가져왔어요. 멀칭하시라고. 비닐을 덮지 않기 때문에. 그래서 근데 흙이 많이 묻어 있으면 좀 털어서 이렇게 모종을 심고 나서 길게, 자, 이렇게 모종을 심고 나서 길게 덮어주시는데 흙이 묻어서 뿌리가 좀 털리지 않는다 그러면 뿌리가 위로 올라가게 해서 모종이 있다 그러면 요렇게, 자, 요렇게 흙이 보이지 않을 만큼 다 덮어주시고, 이걸 우리 멀칭한다고 하잖아요. 하신 다음에 완전히 다 정리하고 그 다음에 이제 물을 주시면 돼요, 충분히. 그래서 작년하고는 좀 방법이 다릅니다. 작년에는 구멍을 파고 물을 충분히 준 다음에 그 다음에 모종을 심었는데, 오늘은 물을 먼저 주지 않고 먼저 이 토양 계량제가 속으로 들어갈 수 있도록 다 밭 정리를 하신 다음에 구멍을 크게 파시면 절대 안 돼요. 예, 구멍을 크게 파면 깊게 심겨져요. 그래서 아무래도 그 잎이나 줄기가 땅에 묻히기 때문에 깊게 파지 마시고 구멍을, 이 포트가 얘가 들어갈 만큼만 파시면 돼요. 이렇게 조그맣게만 파시면 돼요. 간격은요 30cm 간격으로 먼저 파서 먼저 심고 그 다음에 심어놓은 다음에 그 사이사이 하나씩을 더 심는 거예요. 그래서 작년보다 배로 모종을 더 심는다 생각하시면 돼요. 그래서 그렇게 심으실 건데 하나씩 더 심는 거예요. 그래서 작년보다 올해는 모종을 배로 심는다 생각하시면 돼요. 그래서 이게 키우시면서 한 2, 3주 뭐 한 달 정도 4주 정도 키우다가 내가 포기로 김장할 수 있게 되겠다, 포기로 키워야겠다 하는 거는 이제 포기로 남기시면서 잘 크게 자란 거는 남기고, 잘 자란 건 남기고 조금 덜 자란 것들은 수시로 뽑아서 중간에 드실 수 있도록 배로 드립니다, 모종을. 그런데 이 모종을 배로 드렸는데 작년에 20개만 심을 때보다, 아니면 40개인 거죠. 작년에는 무 20개, 배추 20개 드려서 무 20개, 배추 20개를 그대로 잘 작년에는 그랬는데 올해는 70개를 드리는 거예요. 그러면 70개 중에 40개는 잘 남겨야 되겠죠. 그래서 이게 길러 가시면서 중간에 솎아낼 걸 생각하고, 솎아서 드실 걸 생각하고 35개 이렇게 드립니다. 그래서 자, 배추는 이렇게 뽑으시고 이렇게 트레이 있는 상태에서 아니 제가 할게요. 이거 자, 이렇게 뽑아서 얘가 이게 흩어지지 않아야 돼요. 또 꺾이지 않아야 돼요. 그걸 심으시면서 또 요게 너무 깊게 들어가거나, 이걸 분이라고 하는데 내려놔도 되겠습니다. 분이라고 하는데 얘가 너무 깊게 묻히거나 얘가 또 너무 올라온 하얀 잔뿌리가 위로 올라가거나 그러지 않고요. 딱 심었을 때 얘하고 흙이 같은 위치에 있게, 예, 그렇게 심어주시는데, 원래 작년에는 저희가 먼저 얘가 들어갈 구멍을 파고 물을 충분히 준 다음에 얘를 심고 멀칭을 했죠. 근데 올해는 지금 수분 상태가 있어서 어제 비가 왔고 그래서 이 모종 상태, 뿌리에 충분히 수분이 있는 상태고요. 그 다음에 지금 이 모종 상태에서 2번 정도 소독을 했습니다, 이 모종을. 그래서 이 모종에서 묻어오는 균이 있을 것 같아서 얘를 이제 소독을 하는 살균 소독을 했는데,
그렇게 하는 과정에서 이 떡잎 부분은 좀 노란 상태가 됐어요. 예, 그래서 얘 노란 거 상관없습니다. 노란 거를 떼고 심어도 되지만 그대로 놓고 그냥 심으셔도 돼요. 보통 떡잎이 노래진 거니까. 그래서 놓고 이렇게 보시면 심는데 심어 놓고 그 다음에 풀로